త్వరగా తీసేరబంధం మా ఆదిలాబాద్ కొమరంభీం జిల్లాకు ఈ ఉమ్మడి ఆదిలాబాద్ జిల్లాలో ఉట్నూరు కేంద్రంగా గత నెల రోజుల నుంచి ఏ ఆదివాసుల ధర్మయుద్ధ సభ అని మేము కార్యాచరణ ప్రకటించినాం. ఈ కార్యాచరణలో మా నినాదం ఒకటి నినాదం అందరికి తెలిసిన విషయమే. అందులో భాగంగా ఈ కార్యక్రమానికి రాష్ట్ర నాయకులు, మన జిల్లా నాయకులు, మండల నాయకులు ఈ కార్యక్రమానికి ప్రజలు రావడానికి చాలా కష్టపడి ఈ సభను ఇక్కడ ప్రజలు వచ్చేటట్టు చేసినటువంటి మండల నాయకులకు, జిల్లా నాయకులకు, మా ఆదివాసీ హక్కుల పోరాట సమితి తుడుందెబ్బ తరఫున ఉద్యాభివందనలు చేస్తూ ఈ వేదికలో ఉన్నటువంటి పెద్దలందరికీ కూడా హృదయపూర్వక నమస్కారం తెలియజేస్తూ, ఏదైతే మా నినాదం ఉన్నదో ఆ నినాదాన్ని కూడా మనం ఇప్పుడు కాకపోయినా కూడా నేను ఆమెగిరే మనటు పోరాటాలకి వచ్చాలి అవసరం అంత కాబట్టి అంతా న్యాయ అంతా తాన్లా సిడిమేట్ ప్రాజెక్ట్ చాలా అవసరం అంతా ఎస్టీ జాబితాలో లమ్మాడుకును తెన్నలు వేరి మరటు కదిన దమ్మని మంజరునే వారి తెగించేస్తే మాకు బది నౌకరీ వాసేసలే కాబట్టి మరొకటికి ఇంకా చైతన్య మాట్లాడు ఉండే వాగాలు రోజులు ఉండే విద్యావంతులు చాలా ఆశ్చర్యపడతారు కాబట్టి బడ్జెట్ సుప్రీంకోర్టు మంతయో ఆ తీర్పు మా వైపు ఆయనకు మనకు ప్రజా పోరాటం చేయడానికి అవసరం అంతా కాబట్టి ప్రజలకు మాకు చాలా సహాయ సహకారాలు చేయాలని నాకు ఇది అవకాశం సీతదు. ఆదివాసుల ధర్మయుద్ధము నంబర్ 1 భద్రాచలం, రెండవది ఉమ్మడి ఆదిలాబాద్. ఏవైతే జాతి మీద నష్టము లాభము, మన జాతికి నష్టం జరుగుతుందా లాభం జరుగుతుందా అనేది మనము ఒకసారి చూడాలా. ఎవరి వల్ల లాభము, ఎవరి వల్ల నష్టము. గతంలో మేము ఎన్ని నోటిఫికేషన్లు కావచ్చు, ఎంబీబీఎస్ సీట్, నీట్ ఇలాంటి దాంట్లో చూస్తే ఏజెన్సీ దాంట్లో లంబాడి ముందంచలు ఉన్నారు. మన ఆదివాసీ పిల్లలు ఎక్కడ ఉన్నారు? ఏదో మూలకు. గతంలో నీట్లు దాదాపు 99% ఒక కులానికి చెందిన వారికి నీట్ సీట్లు పోవడం, అలాగే ఎంబీబీఎస్ లో ఎక్కడో మన ఆదివాసీ దొరకడం అంటే మనకు చాలా, మన జాతికి చాలా అన్యాయం అవుతుంది కనుక మన జాతి లంబాడ అనేసి వాళ్ళు వ్యక్తిగతంగా శత్రువులు కాదు, వ్యక్తిగతంగా మిత్రులే. కానీ ఎవరైతే కానూన్ పరంగా చూస్తే 342 ఆర్టికల్ పరంగా చూస్తే వాళ్ళు ఆదివాసులు కారు. వాళ్ళకు సంబంధించిన మనం గతంలో హైకోర్టులో, సుప్రీంకోర్టులో కేసు వేయడం జరిగింది. ఆ సుప్రీంకోర్టు నుంచి వచ్చిన నోటీసు మన రాష్ట్ర ప్రభుత్వం కావచ్చు, కేంద్ర ప్రభుత్వం కావచ్చు, ఎందుకంటే ఆదివాసులు జరుగుతున్న అన్యాయాన్ని చూస్తూనే ఉన్నారు. చూస్తున్న కనుక ఆదివాసులు ఎక్కడ చూసినా చూస్తూ రోడ్డు మీద వస్తే మళ్ళా ఎవరు వచ్చిన వాళ్ళకి భయపడరు. ఇలాంటి ఆదివాసుల జోలికి ఎవరు, ఎందుకంటే ఆదివాసులు అమాయకులు అసలు చేసి మీరు ఫలితం అనేది తీసుకోవద్దు. గతంలో చాలా రోజుల నుంచి ఆదివాసీ యుద్ధం జరుగుతూనే ఉంది. ఈ యుద్ధానికి మనం ఏవైతే ఉమ్మడి ఆదిలాబాద్ లో 9 తెగలు ఉన్నాయి, 9 తెగల నుంచి ఈ ధర్మ యుద్ధానికి వచ్చారు. మీకు ప్రత్యేకమైన ధన్యవాదాలు. గతంలో ఇది కాకుండా ఇంకా చాలా ఉద్యమంలో చేయాల్సి ఉన్నా కానీ ప్రతి ఉద్యమంలో మన అన్ని సంఘాలు కలిసిమెలిసి చేస్తూ ఏవైతే లంబాడ ఆదివాసులు హఠమని ఏవైతే నిదానం ఉందో ఆ నిదానంతో ఈరోజు చట్టబద్ధత లేనటువంటి లంబాడాలను ఎస్టీ జాబితా నుండి తొలగించాలని ఏకైక డిమాండ్ తోటి ఆదివాసీ సంఘాల సమన్వయ కమిటీ, ఉమ్మడి ఆదిలాబాద్ జిల్లా కమిటీ ఆధ్వర్యంలో ఆదివాసీల ధర్మయుద్ధ సభకు సభ అధ్యక్షత వహిస్తున్న సభ అధ్యక్షులకు, వేదికపై ఉన్న పెద్దలకు, ఈ సభకు విచ్చేసినటువంటి అశేష ప్రజానీకానికి ఆదివాసీ హక్కుల పోరాట సమితి తుడుందెబ్బ రాష్ట్ర కమిటీ తరఫున వినమ్ర ఉద్యమాభివందనాలు తెలియజేస్తున్నాం. ఆ రోజు 1981లో ఇంద్రవెల్లిలో భూమి భుక్తి విముక్తి కావాలని, స్వేచ్ఛ, సమానత్వం, స్వయం పరిపాలన కావాలని సభ పెడితే ఈరోజు ఇక్కడ చట్టబద్ధత లేనటువంటి లంబాడాలను ఎస్టీ జాబితా నుండి తొలగించాలని ఏకైక డిమాండ్ తోటి
ఆదివాసీల ధర్మయుద్ధ సభను పెట్టడం అది ఆరంభం మాత్రమే. ఇది ఆరంభం మాత్రమే. ఈరోజు ఆరంభమైంది. అది ఏ తరహా పోరాటమైనా కావచ్చు. వాళ్ళు 50 సంవత్సరాలుగా రాజ్యాంగ విరుద్ధంగా, చట్ట విరుద్ధంగా మనకు అందవలసినటువంటి రిజర్వేషన్ పొలాలు అటెండర్ నుండి అయితే ఐఏఎస్ వరకు, వార్డు మెంబర్ నుండి మంత్రి వరకు అభివృద్ధి సంక్షేమ పథకాలు, అదేవిధంగా ఈరోజు మన సంస్కృతి మీద దాడి జరుగుతున్నది. మన భూములు లాక్కుంటున్నారు. మన ఆదివాసీ మహిళలను బలవంతంగా పెళ్లిళ్ళు చేసుకుంటున్నారు. కాబట్టి ఇక నుండి మనం ఊరుకునే ప్రసక్తి లేదు. మన పోరాటం అంతా కూడా ప్రజాస్వామ్యబద్ధంగా, రాజ్యాంగబద్ధంగానే కొనసాగుతుంది. కాబట్టి దయచేసి మిత్రులంతా మీరంతా గమనించాలి. ఇలా ఎవరో ఎక్కువ ఎవరో తక్కువ కదా, మీరంతా కూడా మీరే సైనికులు. ఇక్కడ ఉన్నటువంటి వాళ్ళు కాదు. ఈ సభకు అశేష వేలాది మంది వచ్చినటువంటి మహిళలు, పురుషులు అందరూ కూడా మీరే సైనికులు, మీరే హీరోలు, మీరే అందరూ. కాబట్టి తప్పకుండా ఈ ఉద్యమాన్ని మీరు ముందుండి నడపాలని చెప్పేసి కూడా మేమందరికీ మీకు విజ్ఞప్తి చేస్తున్నాం. ఎందుకంటే ఇవాళ ఇంత అన్యాయం జరుగుతున్నా కేంద్ర రాష్ట్ర ప్రభుత్వాలు పట్టించుకోవడం లేదు. గౌరవ సుప్రీంకోర్టు మొన్ననే మనకు రాష్ట్ర ప్రభుత్వానికి, కేంద్ర ప్రభుత్వానికి నోటీసులు జారీ చేసింది. లంబాడాలు, ఎస్టీలు ఏ విధంగా వచ్చిండ్రని చెప్పేసి ఇప్పటి వరకు నోటీసులు జారీ చేయలేదు. కాబట్టి తప్పకుండా కేంద్ర రాష్ట్ర ప్రభుత్వాలు వెంటనే నోటీసులు జారీ చేయాలి. వాళ్ళని ఎస్టీ జాబితా నుండి తొలగించాలి. ఆదివాసులను కాపాడాలని చెప్పేసి ఈరోజు ఆదివాసీ హక్కుల పోరాట సమితి తుడుందెబ్బ రాష్ట్ర కమిటీ తరఫున కేంద్ర రాష్ట్ర ప్రభుత్వాలకు మేము డిమాండ్ చేస్తున్నాం. తప్పకుండా ఇంత అన్యాయం జరుగుతున్నా కూడా ఇవాళ కేంద్ర రాష్ట్ర ప్రభుత్వాలు నోరు మెదపడం లేదు. ఈ రోజు మనం చేస్తున్నటువంటి ఆదివాసీల ధర్మయుద్ధ సభకు ఎస్సీ, ఎస్టీ, బీసీ, మైనార్టీ వర్గాల ప్రజలు కూడా సహాయ సహకారాలు అందించి మన ఈ యొక్క ఉద్యమానికి చేదోడవాదోడుగా ఉంటూ వాళ్ళు సంపూర్ణంగా మద్దతు తెలియజేసినందుకు వారందరికీ కూడా వల్ల తెలంగాణ రాష్ట్రంలో ఉన్నటువంటి అన్ని వర్గాల ప్రజలకు, ప్రజాస్వామికవాదులకు, మేధావులకు మీరందరికీ కూడా మేము విజ్ఞప్తి చేస్తున్నాం. మీరు ఆదివాసీల వెంట ఉండాలని చెప్పేసి మరొక్కసారి ఈ వేదిక తరఫున మేమందరికీ మీకు విజ్ఞప్తి చేయడం జరుగుతున్నది. కాబట్టి తప్పకుండా ఇవాళ ఎవరైతే ఈ లంబాడాలు ఉన్నారో మా పోరాటం అంతా వ్యక్తిగతంగా కాదు. మేము పాలకులను అడుగుతున్నాం. ఎవరిని అడుగుతున్నాం? పాలకులను అడుగుతున్నాం. కాబట్టి ఇవాళ వాళ్ళు కేంద్ర రాష్ట్ర ప్రభుత్వాలను కూడా బ్లాక్మెయిల్ చేస్తూ మేము 50 లక్షలు ఉన్నాం, 60 లక్షలు ఉన్నాం అని చెప్పేసి ఇవాళ రాష్ట్ర ప్రభుత్వాలను, కేంద్ర ప్రభుత్వాలను బ్లాక్మెయిల్ చేస్తూ వాళ్ళు ఇవాళ తాము చేసినటువంటి పొరపాట్లను కప్పిపుచ్చుకోవడానికే ప్రయత్నం చేస్తున్నది. కాబట్టి మనం చేస్తున్నటువంటి న్యాయ పోరాటం, రాజకీయ పోరాటం, ప్రజా పోరాటం, ఈ రోజు ప్రజా పోరాటం ప్రారంభమైంది. న్యాయ పోరాటం సుప్రీంకోర్టులో ఉంది. రాజకీయ పోరాటం కూడా కొనసాగుతున్నది. ఇవాళ రాజకీయ పోరాటం అంటే ఆదివాసీ తెగలు ఉన్నటువంటి ఎమ్మెల్యేలు, ఎంపీలు అందరూ కూడా అన్ని రాజకీయ పార్టీల కాంగ్రెస్, బీజేపీ, టీఆర్ఎస్, సిపిఐ, సిపిఎం ఎవరన్నా కావచ్చు, ఎవరైతే వీళ్ళందరూ కూడా రాజకీయ పోరాటం చేయవలసినటువంటి అవసరం ఉన్నది. తప్పకుండా వీళ్ళ సహాయ సహకారాలు ఇవాళ మన ఉద్యమానికి అవసరము. కాబట్టి వాళ్ళు ఏ వైపు ఉంటారో తెలుసుకోవాల్సినటువంటి అవసరం కూడా తప్పకుండా ఉన్నది. కాబట్టి దయచేసి జై వెడమరాబు. నేటి ఆదివాసీ ధర్మయుద్ధ కార్యక్రమానికి విచ్చేసినటువంటి అశేష జనానికి ఆదివాసీ బిర్దుగౌడ్ తోటి సేవా సంఘం తరపు నుండి ఉద్యమాభివందనాలు. నేడు ఆదివాసుల్లో వాళ్ళ పోరాటాల ద్వారానే ఏవైనా సమస్యలు పరిష్కరించబడ్డాయి. ఆ పోరాటాల ద్వారానే హక్కులు వచ్చినాయి. ఆ పోరాటాల ద్వారానే ఏదైనా సాధించుకోబడ్డాం. కాబట్టి ఎస్టీ జాబితా నుండి లంబాడాలను తొలగించాలంటే ఖచ్చితంగా పోరాటాలే శరణ్యం. పోరాటాల ద్వారానే ఎస్టీ జాబితా నుండి లంబాడాలను తొలగిస్తాం. కాబట్టి అందరి పోరాటానికి సిద్ధం కావాల్సిన అవసరం ఉంది. నేడు అనేకంగా ఆదివాసుల పైన నేడు జులుం చేస్తా ఉన్నారు. ఆదివాసుల పైన హత్యలు చేస్తా ఉన్నారు. ఆదివాసులను నిర్వీర్యం చేయడానికి వాళ్ళ అస్తిత్వాన్ని కాలరాసేటువంటి ప్రభుత్వాలు కనిపిస్తున్నాయి. ఆ రోజు 1970 ప్రాంతంలో ఆదివాసులకు ఎటువంటి అడగకుండా, ఎలాంటి గ్రామ సభలు చేయకుండా చట్టబద్ధంగా చట్టబద్ధత
ఆదివాసీ సమాజం వాళ్ళ అభివృద్ధిలో కుంటుపడతా ఉంది. విద్య, వైద్యం, ఉపాధి అవకాశాలలో నేడు మొత్తం లంబాడ వాళ్ళే తీసుకోవడం జరుగుతా ఉంది. నేడు ఈ ప్రాంతంలోనే దాదాపు ఒక్కరు కూడా స్వాతంత్రం వచ్చి 70 సంవత్సరాలు అయినప్పటికీ ఒక్క IPS ఆఫీసర్లు కూడా లేకపోవడము ఇది దేశానికి, ఇక్కడ ఉన్నటువంటి ప్రభుత్వాలకు సిగ్గుచేటు. నేడు ఒకవైపు అంతరిస్తున్నటువంటి సమాజంలో ఉన్నటువంటి ఏవైతే ఆదివాసీ కులాలు ఉన్నాయో వాళ్ళని కాపాడాల్సిన బాధ్యత కూడా కేంద్ర రాష్ట్ర ప్రభుత్వాలకు ఉన్నప్పటికీ ఒకవైపు మేము అంతరిస్తా ఉంటే వాళ్ళు చీమల పుట్టలాగా మొత్తం జనాభా మొత్తం పెరిగిపోతా ఉన్నారు. దీన్ని ప్రభుత్వాలు గమనించాల్సిన అవసరం ఉంది. ఇలానే పెరిగితే నేడు ఆదివాసులు అన్యాక్రాంతం అవుతున్నారు. నేడు ఆదివాసులకు వాళ్ళకు భూమి, భుక్తి, కూడు, గుడ్డ ఎటువంటివి కూడా దొరకకుండా ఉంది. కాబట్టి వెంటనే ఆదివాసులనే వెంటనే ఎస్టీ జాబితాలో ఉన్నటువంటి లంబాడలను వెంటనే తొలగించాలని మేము ఆదివాసుల ఐక్యత, జై ఆదివాసీ. ఆదివాసీ బంధువులందరికీ మా యొక్క ఆదివాసీ ఉద్యమాభివందనాలు. ఈ సభకు వీచేసిన పెద్దలకు, మన పక్క జిల్లాల నుంచి మేధావులు, వక్తలు చాలా మంది వచ్చి ఉన్నారు. దీనిపై సుదీర్ఘ పోరాటం చాలా రోజుల నుంచి మనం 2018 అప్పుడు అంత పెద్దగా చేస్తే తర్వాత మళ్ళీ మన సమస్యకు పరిష్కారం దొరకకపోవడం వల్ల ఇంకా దగ్గరలోనే ఉన్న విషయాన్ని కూడా మీకు ఇక్కడ ఉన్న వక్తలు తెలియజేస్తారు. మనం తొందరలోనే ఏదైతే ఏ పోరాటం అయితే చేస్తున్నామో లంబాడాలను ఎస్టీ జాబితా నుంచి తొలగించాలనే పోరాటం ఏదైతే ఉందో అది ఆ కళను నెరవేర్చే వరకు మన ఉద్యమం ఇలాగే ఉంటుందని చెప్పి అటు గవర్నమెంట్ కు ఇటు ఆఫీసర్లందరికీ మేము నిర్ణయిస్తున్నాం. ఇంతే కాకుండా ఈ సమావేశానికి ఇచ్చిన నాయకపోడు కులస్తులకు భీమన్న దండాలు. ముఖ్యంగా రాష్ట్ర వ్యాప్తంగా ఈ ఉద్యమము ఉధృతమవుతుంది. మొన్న భద్రాచలం ఆ ప్రాంతంలో అయితే ఇప్పుడు ఈ ప్రాంతంలో ఇదే కాకుండా వీళ్ళ వల్ల ఎన్ని కష్టాలు ఉన్నాయో ఒక 2 విషయాలు చెప్తా. ఉన్నతమైన పదవులు ఏవైతున్నాయో IAS, IPS, ఈ పదవుల్లో ఉన్న పేపర్లు, ఎగ్జామ్ పేపర్లను లీక్ చేసే దాంట్లో కూడా ఉత్తమ పౌరులు వాళ్ళు, పేపర్ లీక్ చేసే దొంగలు కూడా వాళ్ళు. మీరు చూసుంటారు. ఏదైతే అడ్మినిస్ట్రేషన్ పదవి ఉందో, ఏదైతే దేశాన్ని పరిపాలించాలో ఆ పదవులు కూడా దొంగచాటుగా తెచ్చుకుంటున్నారంటే ఆదివాసులు ఒకసారి గమనించాల్సిన అవసరం ఉంది. అటవీ శాఖ ఏదైతుందో పక్కన ఉన్న మిజోరాం, బుడోలాండ్, మణిపుర, 7 సిస్టర్ రాష్ట్రాలు ఉన్నాయో అట్లాంటి పరిస్థితి ఈ ఏజెన్సీలో కల్పించకండి. అక్కడ వస్తుంది, అక్కడ ఏ కలెక్టర్ అయినా చిన్న గ్రామస్తుంది, గ్రామ సేవకుని, గ్రామ పటేల్ని అడగండి, కలెక్టర్ కూడా లోపలికి చూడడు. అలాంటి పరిస్థితి ఈ ఏజెన్సీ ప్రాంతాల్లో కలగకుండా చూడండి. మాకు వెసులుబాటు ఇవ్వండి. మా గిరిజనులకు ఇక్కడున్న ఉద్యోగాలు మా ఆదివాసులకు కేటాయించండి. ఇక్కడున్న ఏవైతే ఫారెస్ట్ లో ఎక్కువ దొంగలు మీరు చూస్తారు. అందరు ఫారెస్ట్ అధికారులకు తెలుసు ఇక్కడ ఏం జరుగుతుంది. ఉసుక దోపిడీ మరియు అలాగే కట్టె దోపిడీ పెద్ద మొత్తం ఎవరి ద్వారా జరుగుతుంది? మా ఆదివాసులు చేస్తున్నారా? కాపాడేవారు ఆదివాసులు. ఎవరైతే ఫారెస్ట్ ని కాపాడుతారో వాళ్ళను తల్లి కొడుతుండ్రు. ఈరోజు ధన్యవాదాలు. ఆదివాసీ, జై ఆదివాసీ, వర్ధిల్లాలి ఆదివాసుల ఐక్యత, వర్ధిల్లాలి ఆదివాసుల ఐక్యత, వర్ధిల్లాలి స్వయం పాలన పోరాటాలు. అందరికీ జై కొమరం భీం. ఈరోజు ఆదివాసుల ధర్మ యుద్ధం సభకు విచ్చేసినటువంటి అశేష ఆదివాసి ప్రజానికానికి ఆదివాసి సమాజం తరపు నుంచి ప్రత్యేకమైనటువంటి ధన్యవాదాలు తెలుపుతా ఉన్నాం. నాకు ఒక 3-4 నిమిషాలే టైం ఇచ్చారు కాబట్టి సరే. ఇప్పుడు మనకి ఆకలి అయితే ఎవరన్నా తినాలి, మనమే తినాలి కదా. ఎవరు తినాలి? మనకి జబ్బు చేస్తే ఎవరు టాబ్లెట్ తినాలి? మనమే తినాలి కదా. అందుకనే జబ్బు ఒకటి వచ్చింది. ఏంటి?
లంబాడా మిత్రులనే జబ్బు ఒకటి వచ్చింది. దానికి ఏ మందు పెట్టాలి? మీరే పెట్టాలి. ఆ మంది ఏంటో నేను చెప్తా, 2 నిమిషాల్లో క్లోజ్ చేయడం నేను చూస్తా. ఎందుకంటే ప్రాక్టికల్ ఎక్కడో కాదు, మన ఆదిలాబాద్ జిల్లాలో మొట్టమొదటి పీసా చట్టాన్ని అమలు చేసినటువంటి కోవా దళోత్రావు గారిని కొద్దిగా పరిచయం కావాల్సిన కోరుతా, ఇక్కడ రావాల్సిన కోరుతున్నాం. ఎందుకంటే ఆలోచించటం వేరు, ఆచరించటం వేరు, చట్టం చెప్పటం వేరు, చేసి చూపించటం వేరు. చట్టం చెప్పేటోళ్ళు వేలలో ఉన్నారు, చేసేటోడు ఒక్కడే ఉన్నాడు, అది దౌలత్రావు అని చెప్పేసి నేను కాదు, యావత్ హైకోర్టు ఒక ఐఏఎస్ IPS కూర్చోబెట్టింది అక్కడ హైకోర్టులో. ఎందుకంటే ప్రాక్టికల్ చెప్పాలి, 1 నిమిషం లేటు తీసుకున్నా సరే ఖచ్చితంగా చెప్పాల్సిన అవసరం ఉంది. తింటేనే ముక్క రుచి ఏంటో తెలుస్తుంది. తినకోకుండా కారమైందా, ఉప్పు అయిందా, లేకపోతే ముక్క ఉడికిందా లేదా, వాసన వచ్చిందా, వాసన వస్తే టేస్ట్ ఉన్నదని చెప్పేసి మనం లెక్కలు చేయలేం. 1976 నుంచి ఇప్పటి వరకు మనం మోసపోతూనే ఉన్నాం. అందుకని ఇది చెప్పాల్సిందే ఖచ్చితంగా ఈ వేదికగా. ఎందుకంటే నాయకుడు లేని ఆదివాసీ సమాజాన్ని తయారు చేయాలనే లక్ష్యమే మన కొమరం భీం లక్ష్యం. ఎందుకంటే కొమరం భీం చనిపోయిండు, మళ్ళీ మనం కూడా చచ్చిపోతాం. అందుకనే మనతో అవసరం లేకుండా ఆదివాసీ సమాజాన్ని తయారు చేయాలని చెప్పేసి మేము చిన్న టైం తీసుకొని చెప్తామని మేము కార్యనిర్వహణ కమిటీ వారికి విజ్ఞప్తి చేస్తా ఉన్నాం. పీసా ఇది లంబాడాలకు సంబంధించినటువంటి లంబాడా మిత్రులను ఏ రకంగా ఈ మన ఏజెన్సీ ప్రాంతంలో, మన ట్రైబల్ ప్రాంతంలో కంట్రోల్ చేయాలనేదే దీని ఉద్దేశం. ఎందుకంటే మనం ఎక్కడో కాదు, ఆదిలాబాద్ జిల్లా మన కోవా దళోత్రావు గారు ఆదిలాబాద్ జిల్లా దండేపల్లి మండలం వెంకటాపూర్ గ్రామంలో మనకి మొట్టమొదటిసారి పీసా చట్టం అమలు చేశారు. ప్యాడీ ప్రొక్యూర్మెంట్, ధాన్యం కొనుగోలు కేంద్రాన్ని నాన్ ట్రైబల్ కి ఇస్తే ఇది మొత్తం కూడా చట్ట విరుద్ధం సార్. ఇది ఏజెన్సీ ప్రాంతం, ఈ ఏజెన్సీ ప్రాంతంలో ఎట్లా నాన్ ట్రైబల్ కి ఇస్తారు? 1970 ఫిబ్రవరి 3 తర్వాత ఒక్క గిరిజనేతరుడు కూడా ఏజెన్సీ ప్రాంతంలో రావడం చట్ట విరుద్ధం. కాకపోతే ఆ చట్టాన్ని మీరు ఉల్లంఘించి ఈ రోజు నాన్ ట్రైబల్ కి ఇచ్చారు. ఎట్లా ఇచ్చారు, దాని ప్రయోజనం ఏంటని చెప్పే పరిస్థితి లేదు. గ్రామ సభ నెలకి వెంకటాపూర్ వాళ్ళు ఇక్కడ వాలంటీర్స్ గా వచ్చారు, చేతులు లేపండి దయచేసి. ఎందుకంటే ప్రాక్టికల్ గా మొట్టమొదటిసారి అమలు చేశారు చట్టం. 96లో వస్తే మొట్టమొదటిసారి అమలు చేసినట్టు కోవా దళోత్రావు గారి విలేజ్ లో వాళ్ళ చేతులు లేపండి. ఎందుకంటే ఇక్కడ గ్రామ సభ నుంచి నోటీస్ సర్వ్ చేశారు. సర్వ్ చేసిన తర్వాత గ్రామ సభ నుంచి అధికారులు హాజరు కావాలని చెప్పేసి పిలిస్తే రాలేని పరిస్థితి. అయితే గ్రామ సభ చట్ట ప్రకారం తీర్మానం చేసి నాన్ ట్రైబల్ కి ఇచ్చినటువంటి ప్యాడీ ప్రొక్యూర్మెంట్ రద్దు చేయాలి. రద్దు చేస్తూ గ్రామ సభ తీర్మానం చేసి జిల్లా కలెక్టర్ గారికి ఇస్తే పట్టించుకోలేని పరిస్థితి. అయితే మన దౌలత్రావు గారు హానరబుల్ హైకోర్టును ఆశ్రయిస్తే మిస్టర్ ఆదిలాబాద్ జిల్లా కలెక్టర్ గారు ఇది రావు, మీ ఫలానా ఆదిలాబాద్ జిల్లా దండేపల్లి మండలం నెలకి వెంకటాపూర్ గ్రామానికి సంబంధించినటువంటి గోసిగుడ్డ వేసుకున్నటువంటి ఆదివాసుల మీద కేసు పెట్టారయ్యా. ఏదో చట్టవిరుద్ధంగా నాన్ ట్రైబల్స్ కి నువ్వు ప్యాడీ ప్రొక్యూర్మెంట్ కాసులు కేటాయించావట కదా, ఎలా కేటాయించావు, ఏంటి చట్టం ప్రొవిజన్ నగలు మొత్తం కూడా తీసుకుని రావయ్యా. 30 రోజుల్లో కనుక తీసుకురాకపోతే మాత్రం నీకు డ్యాన్స్ అవుతుందని చెప్పేసి ముట్టికాయలేస్తూ నోటీస్ పంపించింది. నోటీస్ పంపించిన తర్వాత హుటాహుటని వెళ్ళిన తర్వాత వాళ్ళు 5,000 చట్టాలు ఉంటే చట్టాలు ఎట్లా తీర్మానం చేశారంటే నాన్ ట్రైబల్ కేటాయించిన ప్యాడీ ప్రొక్యూర్మెంట్ రద్దు చేస్తూ కలెక్టర్ ఇచ్చినట్టు ఉత్తర్వులను రద్దు చేస్తూ తీర్మానం చేస్తారు. కాబట్టి హైకోర్టు కూడా అదే చెప్పింది. కలెక్టర్ గారు చదివి 5,000 చట్టాలు ఉంటే ఏజెన్సీ ప్రాంతంలో పీసా చట్టం సెలక్షన్ ఆఫ్ బెనిఫిషియరీ ఉందని చెప్పి చదివితే ఆ చట్టాన్ని హైకోర్టు కూడా హైకోర్టు కలెక్టర్ గారికి వెళ్ళి హైకోర్టులో చేస్తే హైకోర్టులో మొత్తం చూశారు జడ్జి గారు. చూసిన తర్వాత అవును చట్టం ఉంది, కలెక్టర్ ఇచ్చినటువంటి ఉత్తర్వులను గ్రామసభ రద్దు చేయొచ్చు అని చెప్పేసి ఉన్నది. కాబట్టి ఆల్రెడీ గ్రామసభ రద్దు చేసింది కాబట్టి నేను కూడా ఫైనల్ గా రద్దు చేస్తా ఉన్నాను. ఎందుకంటే ఆదివాసులు గోసిగుడ్డ వేసుకున్నటువంటి పీసా గ్రామసభ రద్దు చేసింది కాబట్టి మేము కూడా రద్దు చేస్తా ఉన్నామని చెప్పేసి ప్రత్యేక ఉత్తర్వులు ఇచ్చింది. చెప్పండి ఇప్పుడు ధన్యవాదాలు వికే రవి గారు, మీకు ప్రత్యేక ధన్యవాదాలు. దయచేసి మీరు కమిటీని ఎస్టీ జాబితా నుంచి లంబాడాలను తీసేయాలని నినాదంతో ధర్మయుద్ధం ఈరోజు ఉప్పూరు ఎంపీడీఓ గ్రౌండ్ లో జరపడం జరుగుతుంది. కాబట్టి నా ఆదివాసీ 9 తెగల ప్రజానికానికి నా యొక్క 10,000 వందనములతో
ఈరోజు మనకు రిజర్వేషన్ ఉన్నదని మనకు తెలియదు, తెలిసి కూడా అనుభవించలేకపోతున్నాం. కాబట్టి ఈ ఎస్టీ జాబితా నుంచి లంబాడాలను తప్పక తొలగించవలసిందే. మనం ఈ విధంగా యుద్ధం చేయవలసిందే. ఈ యుద్ధానికి ఈ విధంగా దండు కదిలించవలసిందే. కాబట్టి నా ఆదివాసీ మిత్రులారా, మహిళలారా అందరూ ఈ ప్రభుత్వానికి, కేంద్ర రాష్ట్ర ప్రభుత్వాలకు ఒకటే వినవించడం జరుగుతుంది. అయ్యా, మీరు ఈరోజు లంబాడలను దొడ్డిదారిన వచ్చి మా ఎస్టీ వాళ్ళను, మా ఆదివాసులను అనేక విధాలుగా దోచుకొని పోతున్నారు. కాకపోతే రాబోయే తరంలో కూడా మీ ఎంపీ సీట్లు, మీ ఎమ్మెల్యే సీట్లు, మీ ముఖ్యమంత్రి సీటు, మీ ప్రధానమంత్రి సీటు కూడా తప్పక దోచుకొని మీరు వెళ్తారు. అందుకోసం ప్రభుత్వానికి హెచ్చరించింది ఒకటే, మీరు కూడా అప్రమత్తమై మా ఆదివాసులతోటి జమ కట్టి మీరు ఒక స్పందన ఏంటో ఈ సభాముఖంగా తప్పక తెలుపుతారని సభావేదిక విన్నవిస్తూ మీకు డిమాండ్ చేస్తున్నాము. తప్పక మా తరపు నుంచి స్పందించాలి, మాకు కూడా మీరు సపోర్ట్ ఉండాలి. మా యొక్క ఆవేదన మీరు అర్థం చేసుకొని తప్పక వారికి ఎస్టీ జాబితా నుండి లంబాడలను తొలగిస్తారని కోరుకుంటూ, మీ అందరికీ తెలుసు, గత సెప్టెంబర్ 28న భద్రాచలంలో లక్షలాది మంది ఆదివాసులతోటి ధర్మయుద్ధం ఒకటి మొదలైంది. ఎందుకు అంటే చట్టబద్ధ లంబాడాలను ఎస్టీ జాబితా నుంచి తొలగించాలని చెప్పేసి 2018లో ఏఐడబ్ల్యూసీ ఆధార్ సొసైటీ తరఫున కేసు వేస్తే, ఆ కేసు ప్రాధాన్యత కొరకు రాజకీయ అవసరాల మేరకు భద్రాచలం ఎమ్మెల్యే తెల్ల వెంకట్రావు గారు కేసులో ఇంట్రీడ్ అవ్వడం మూలాన ఆ రోజు భద్రాచలం ధర్మయుద్ధం సభ సక్సెస్ అయింది. ఈనాడు మళ్ళీ ఇక్కడ కూడా ఈ ఆదిలాబాద్ జిల్లాలో కూడా దాని యొక్క అవసరం ఉంది. కాబట్టి ఈరోజు ఇక్కడ ఈ సమావేశం జరుగుతూ ఉంది. ఒకటే నేను చెప్పేది ఏంటంటే, చట్టబద్ధత లేని లంబాడాలపై విజయం సాధించే వరకు కూడా ఆదివాసీ సమాజం మొత్తం ఐక్యంగా ఉండవలసిన అవసరం ఉన్నది. మీ వెనకాల ఇవాళ నేను చెప్తున్నాను, ఒక ఆదాయ పన్ను అధికారిగా రిజైన్ చేసి నేను భారతీయ జనతా పార్టీ తరఫున పోటీ చేశాను. ఇవాళ ఆదివాసీ సమాజం కోసం మీ వెనకాల ప్రతి రాజకీయ పార్టీని మీ వెంట పరిగెత్తేసే విధంగా నాకు అవకాశం ఇస్తే ఖచ్చితంగా చేస్తానని చెప్పేసి మీ అందరికీ తెలియజేసుకుంటూ, నాకు ఈ అవకాశం ఇచ్చినందుకు మీ అందరికీ ధన్యవాదాలు తెలుపుతున్నాను.